สวัสดีค่ะ วันนี้สารัตน์สิพาพี่น้องมาเลาะป่าเนาะ หลังฝนตกไปมื้อคืนค่ะพี่น้อง ตกกะบ่แฮงดอก แต่ว่าฝั่งทางพี้กะตกแฮงอยู่ เดี๋ยวเฮามาเลาะเบิ่ง บ่ทันเคยมาเบิ่งจักเทื่อ หาหน่อไม้หน้าแล้งค่ะ พุ้น ทีมงาน บ่าวต้น บ่าวกร สวัสดีค่ะ สวัสดีครับ ไปค่ะ ไปเลาะป่าใหม่ค่ะพี่น้อง บ่ทันเคยเข้าจักเทื่อในรอบปี หน่อไม้หน้าแล้ง พุ้น ผู้ใหญ่บ้านเขาไปฮอดแล้วพี่น้อง ลิบๆ อยู่พุ้น มาจ้า ไปลุยนำกันค่ะ ไปส่องหน่อไม้นำกันค่ะ เห็นเขียวๆ อยู่ บ่ฮู้ว่าสิมีบ่เนาะ ไปค่ะ มันหมานเด้อค่ะ กอแรกแฮงหมานพี่น้อง พุ้นน่ะ ใบเขียวๆ อยู่ เพิ่นถืกฝนใหม่ ผู้ใหญ่บ้านข่อยเข้าป่าไปแล้วพี่น้อง พ่อสวัสดีค่ะ สวัสดีค่ะ ผู้ใหญ่บ้าน ผู้ใหญ่บ้านข่อยมาลุยดอกมื้อนี้พี่น้อง พุ้น พุ้น เห็นบ่พุ้น มีอยู่แล้วว่ะ ไปค่ะพี่น้อง ไปเบิ่ง ไปเบิ่ง กอแรกแฮงหมานเนาะ บ่เคยมาค่ะพี่น้อง นี่ น้ำเพิ่นก็ลดลงหลายแล้ว แต่ว่าฝนเพิ่งสิตก หน่อขึ้นกอค่ะพี่น้อง โอ้ เพิ่นถืกฝนใบเขียวอย่างดีเลย นี่อากาศคือจั่งฝนสิตกอีกอยู่พี่น้อง ถ้าเพิ่นตกนำๆ มากะสิหน่อไม้ขึ้นอยู่เนาะ ไปค่ะพี่น้อง เฮาไปลุยนำกันต่ออีก ไปหาเลาะเบิ่งค่ะพี่น้องนี่ โอ้ ป่าก็พ้อบักหว้าค่ะพี่น้อง บักหว้าขี้มด ฮ่มบักหว้าค่ะพี่น้อง หว้าสุกหมดแล้วตอนนี้ ให้อีดว่ามีพออีกหน่อยอันนี้เด้อนะพี่น้อง ไปค่ะ เดี๋ยวเฮาเข้าไปเบิ่ง ป่าใหม่บ่ทันมีผู้ใดเข้า สิหกๆ แหน่จักหน่อย พี่น้องเฮาเข้ามาก่อนนี่ ป๊าด มีอยู่พี่น้องนี่ หน่อไม้หน้าแล้งก็ได้ บ่เคยเข้ามาจักเทื่อ พุ้นหน่อบักใหญ่เลย ขโมยอยู่พี่น้อง อีกหน่อหนึ่งพี่น้อง อีกแล้วมาเลาะเบิ่ง ใส่ตะเพาะ โอ้ย นี่ค่ะพี่น้อง เพิ่นกำลังโผล่นะ ดินก็บ่ทันได้ซุ่มแฮงดอก ฝนเขาก็ตกมาเที่ยวเดียวค่ะ ได้งามอยู่พี่น้อง พี่น้องเพิ่นถืกฝนแล้วใบเพิ่นเขียวอย่างงามเลยพี่น้อง ไปค่ะ เดี๋ยวเฮาสิเข้าไปเบิ่ง เพื่อนางดินเพิ่นโผล่เนาะพี่น้อง เพื่อสิหมานนางดินมื้อนี้ บ่ฮู้ว่าสิหมานคือซุมื้อบ่ นี่เฮาเปลี่ยนป่าเนาะ ฝนหัวก็ตกมาเลย เข้าไปเบิ่งนำกันค่ะพี่น้อง ถืกฝนแล้วป่าเพิ่นเริ่มเขียวพี่น้อง แต่ว่าก็เข้าส่องเบิ่งก็บ่ทันขึ้นเท่าใดค่ะพี่น้อง โอ้ย มีเรียกว่าโผล่คือ ฮากไผ่มันยาวคือหยังตัว กำลังขึ้นพี่น้อง สวยๆ ค่ะพี่น้องนะ หน่องามๆ เลย สวยๆ ค่ะ เดี๋ยวให้อันบ่าวต้นลาวสับเนาะพี่น้อง หน่อไม้หน้าแล้งอยู่ข้างใน ไปตัดเอาขอมันเด้อครับนี่ ได้หนึ่งขอ สองขอ สามขอ หายากครับพี่น้อง หน้าแล้ง ก็คือช่วงหน้าฝน ไป มื้อหน่อยกินตำหน่อยครับ ไปค่ะพี่น้อง เฮาย่างต่อค่ะ อันนี้มาเลาะเบิ่งซื่อๆ เนาะค่ะพี่น้อง ว่ามีบ่ ก็ยังอันพอได้สับอยู่ นายมีบ่พ่อ พอแล้ว พอแล้วพี่น้อง พอแล้ว เจ็บปากแจ๊ะๆ อีกแล้ว ว้าว มีให้ตื่นเต้นอยู่พี่น้องนั่น มีให้ตื่นเต้นอยู่ มีให้ตื่นเต้นอยู่ นี่ ว้าว ว้าว โอ้ หน้าแล้งนี่ ส่ำนี่ก็งามพี่น้อง เอาดีวะ ป๊าด พี่น้อง มาดีใจนำข่อยเถาะแม่ ดีใจนำนางเด้อค่ะ ผัวนางดินพุ้นน่ะ ย่างจะว่าพุ้นน่ะ หน่อบักใหญ่เลยเด้น่ะ พุ้นน่ะ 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 ถ้าอย่างนี้ เห็นบ่ค่ะพี่น้อง ว้าย หน่อบักงามเลย ตุ๊กปุอยู่ ใช่ เพิ่นให้อิดลาวเข้าไปหานางดินอยู่ทางพุ้นพี่น้อง เฮามาลองอันเสาะๆ เบิ่งเนาะว่ามีบ่ เพราะว่าอันเห็นลำไผ่เพิ่นเขียวๆ พี่น้อง แล้วหน่อเต่ากำลังโผล่ไป กำลังหน่อเต่าแล้วว่า ไปเบิ่งค่ะพี่น้อง มาลุ้นเบิ่งพี่น้อง คือจั่งขี้ดินตุ๊ปุอยู่เป็นตา ลำเพิ่นก็เขียวอยู่เป็นตาขึ้นบ่ ว้าว มีอยู่พี่น้อง มีอยู่ นั่น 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 อีกแล้ว นั่นเต่าเพิ่นหัวพี่น้อง เขาเป็นนางดินแต่ว่าเป็นตาเต่าเนาะ เพิ่นหัวก็ออก ถืกฝน เข้าไปนั่น ไปค่ะพี่น้อง เดี๋ยวเฮาเข้าไปเบิ่ง มีบ่ก่อน นี่น้ำมันตะกี้น้ำบักหลายเลยพี่น้อง เพิ่นแห้งลงหมดละ แห้งหมดแล้ว อ้าว มันจะใส่ดุกดิก ไปสำรวจป่านำกันบ่ เพิ่นว่าอีลาวสะออนห้อยอัน เพิ่นมาสับก่อน ลาวสะออนอยู่ว่าเขาเอาไปอันหน่อบักใหญ่เลยพี่น้องเพิ่นน่ะว่า นี่นะ มาเบิ่งพี่ เบิ่งพี่ เนี่ย ปาดพี่น้องว่าเพิ่นอันเอาไปนะ แต่เหลือใจคักพุ้นน่ะ หน่อบักใหญ่เลย อู้ ถ้าแม่นพ้อตอนเพิ่นเป็นนางดินเนาะ นี่มันสิใหญ่คักใหญ่แน่ มันแต่สะออนเขาเพิ่นเอาไปก่อนหน้าเฮา น่าสิมื้อวานนี่ล่ะพี่น้องนี่ ห้อยใหม่ๆ อยู่นี่ ฝนตก อันก่อนหน้านั้นจักมื้อหนึ่งเพิ่นก็มาเนาะ นี่เฮามาทีหลังเพิ่น มีสองหน่อพี่น้อง ทั้งสามพุ่นนี่ สามหน่อแล้วพี่น้อง โอ้ สามแล้ว สามหน่อแล้วพี่น้อง สามหน่อเลย ป้าดพี่น้อง เฮาสิเอาอันใดก่อนพุ่นน่ะ อันนี้ก็ อันนี้เพิ่นก็สิ โอ้ อันนี้ตรงนี้ ขุดนี้จักหน่อยเด้อ อันนี้ก็สิเป็นเต้าเพิ่นออกมา จะเอาอันตัวนี้ก่อนพี่น้อง อ่อนๆ เลยพี่น้อง มันติดเหง้าบ่พ่อ ติดเหง้าไผ่บ่ เออ ติดเหง้า ที่มันขึ้นอยู่กลางๆ พี่น้อง แบบ พ่อ โผล่มา เหง้าไผ่แม่น เนียบๆ อยู่กลางๆ ลางเทื่อก็เอาบ่ได้ ขุดเพิ่นบ่ได้ลึก ติดเหง้าไผ่ ได้ลึกบ่ ได้ลึกอยู่หน่อยหนึ่ง ได้อยู่พี่น้อง หน่อหนึ่งอยู่เทิงๆ พี่น้อง เดี๋ยวให้เฮ็ดให้สับเอา ว้าว ได้งามอยู่ตัวเนี่ย อ่อนค่ะพี่น้อง นี่อีกหน่อหนึ่งค่ะพี่น้อง เป็นเต้าเนาะ แต่ว่าก็อ่อนอยู่ งามเลย นี่ค่ะพี่น้อง เฮาเข้ากอหนึ่ง หน้าแล้งก็ถือว่าหมานอยู่ หนึ่ง สอง สาม สี่ โอ้ ได้ตั้งห้าหน่อค่ะพี่น้อง กอเดียว ถือว่าหมานอยู่ค่ะ ห้าค่ะ ห้าหน่อพอดีงามๆ เลย นี่ค่ะพี่น้อง ออกจากป่าไผ่มาพ้อกัน นั่งเซาเมื่อยอยู่ มื้อนี้ก็บ่ค่อยฮ้อนแฮงเท่าใดเนาะ เพราะว่ามันอยู่ใน อันนี้ป่า ป่าทาม ป่าทามค่ะพี่น้อง ต้นไม้หลายก็สิบ่ค่อยฮ้อนแฮงเท่าใด มาค่ะ มาเบิ่งผลงานเฮา มื้อนี้เฮามาเลาะเบิ่งซื่อๆ บ่ทันเคยมาจักเทื่อ เป็นปีละ ฝนตกเลยมาเซอร์เวย์เบิ่งพุ่นน่ะ โอ้ยพี่น้อง เพื่อน หน่อแบบว่าเป็นหน่อไม้ไผ่บ้าน ตื่นเต้น อันหน่อเดียวนี่ อันนี้ของว่าต้นว่ากอน โอ้ เพิ่นก็ได้หลายคือกันเด้อพี่น้อง หน่อใหญ่ๆ อยู่คือกันเด้อค่ะ เฮามาลองเลาะเบิ่งเนาะ ไปแต่ทางบ้านหนองขะหลอด มาทางบ้านนั้น โซนบ้านเฮาเบิ่งว่าสิออกไป พอได้แกงอยู่ค่ะพี่น้อง ไปค่ะ สำหรับคลิปนี้ไว้ส่ำนี้ คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ สวัสดีครับ พุ่น โกยเข้าไป บัดดีข่อยกำลังขุดหยังบุบุญ บอก ขุดนางดิน โกยเข้าไป ว่าจัก หาหม่องนอนนั่นแหละ เออ เย็นเนาะ เอ้ย บ่ได้หลายมื้อเลย บ่ได้มานำพุ้น ไปค่ะพี่น้อง เดี๋ยวเฮาออกจากป่ากันแล้ว